మీ న్యూబార్న్ బేబీ రిపీటెడ్‌గా తుమ్ములు లేదా స్నీజింగ్ చేస్తోందా? కోల్డ్ వచ్చిందేమో అని టెన్షన్ పడుతున్నారా? హాయ్! ఐయామ్ డాక్టర్ ప్రవీణ్. పీడియాట్రిషియన్ మరియు పీడియాట్రిక్ ఇంటెన్సివ్ కేర్ స్పెషలిస్ట్. చాలా సార్లు న్యూబార్న్స్‌లో స్నీజింగ్ అనేది నార్మల్. ఎందుకంటే వాళ్ళకి ముక్కు చాలా చిన్నగా ఉంటుంది. దానివల్ల డస్ట్ ఏదన్నా వెళ్ళినా, లేదా మిల్క్ డ్రాప్లెట్స్ ఏదన్నా వెళ్ళినా, లేదా డ్రైగా ఎయిర్ ఏదన్నా వెళ్ళినా కూడా స్నీజింగ్ అనేది ట్రిగ్గర్ అవుతూ ఉంటుంది. అలాగే కొంతమంది న్యూబార్న్ బేబీస్‌లో బ్రైట్ లైట్ పడ్డా కూడా స్నీజింగ్ అనేది ట్రిగ్గర్ అవుతూ ఉంటుంది. స్నీజింగ్ అనేది బేబీస్‌లో నోస్ క్లీన్ చేసుకోవడానికి ఒక న్యాచురల్ వే. స్నీజింగ్ మాత్రమే ఉంటే టెన్షన్ పడాల్సిన అవసరం ఏమీ లేదు. కానీ స్నీజింగ్‌తో పాటి దగ్గు ఉండడం, లేదా ఫీవర్ ఉండడం, బేబీ చాలా డల్‌గా ఉండడం, ఇలా ఏమైనా ఉంటే ఇమ్మీడియేట్‌గా మీ పీడియాట్రిషియన్‌ని కన్సల్ట్ అవ్వండి. థాంక్ యూ.